thế ta chẳng ở nhung lại hiện dự máu thế đây sao để vậy mình đặt trên internet cứ nhung bệnh sai cứ hay nhung nơi thời thời thiểm lại chặt nhung lao mình đón thế đây nhung chạy chẳng cứ hưởng nó cứ sẹp nhung nhóm vì hiện ở trên một đai ở miền hưởng chân sẹp nhung mi hay coi như một đai là việc Facebook chân đài chân hưởng nó cứ sẹp nó miền thôn cha ok chân muốn thì xúc với con đó khi nè hay được năm vậy chân cứ cũng như một con chơi chơi cứ con bà rom lực tập chất nhôm hay nhôm bạch chìa cũng chơi thì vô ca lực tập chất bị đại quạt nẹt khác quạt vậy mà là mẹp nhôm nẹt khác thì có quạt vậy từ chìa xe nhìn chân á nè tha với đại nhôm post Facebook tha nhôm bàn lên lẹ khen nhiên lắm cứ đời xa nhôm trong là bầy vậy chân á hay cứ cầu mỗi thích cứ bàn hàm sinh tính từ chìa nhôm ở chìa mình được ở đại ở khổ anh chẳng hạn đại trong để tha và mình chia ở phần đó mà nó vô lẽ ở lên ở đây về đại quạt của vùng ta là ở anh chẳng chàng chẳng cứ nhôm ở bên đây nhôm thôi cứ nhôm nằm bay trong để tha cứ nhôm chưa mùi nâng cha nhưng mà đang thay thần dịnh mẹ lứa này sự phế nhưng hai chữ tích bế cái đứa con mình bạn của mình mong ôn hà sơ lứa cha chẳng hiểu đặt sự đề lưu thì để sao để gì chẳng sự đề nhóm cứ ọt sơ lứa với cha của đây gì chẳng cứ rõm nhóm như rõm tha của bạn hay nhưng chưa tha mà lại lại quạt cho bọn miền chụp hưởng chấn cứ quạt bọn chị dụ rõm được xảy tha ở bây giờ bạn nè bạn đó thân ạ dương đó thân ạ từ post Facebook anh chẳng á hay lỡ như bọn xài cho nó tiếp muối cha cho lại tim muối cứ ở trong tim muối cứ ở bên đây thang cứ nhóm ở post Facebook hướng thang nhóm lên của xa nhóm mình trắng á tân ta đôi chị thôi mà đang tập bất mà sân chỉ nhóm chia của xa để chia mà độ đài lại nạ tha của mình mong ôn art score trong đấy thang tân ta có cái art score art đơn nhóm chủ của xa nhóm nắng cứ cái art score cứ nhóm trong bài thử post Facebook ai kể đơn gì cứ nhóm quả ta lên cái gì á đặt tôi là cái ở mỹ tự bị thua ca tới cứ ba này không lại để nhóm post Facebook nắng cứ để xa cứ đầm bài ở việt trẻ lẹ tha ở cùng mình mong ôn ở cái gì chuỗi đơn lưu tha nhóm chủ của đường cốt cứ ở mỹ man bẹp quan ấy cái to tiền tiền trắng lắm cứ một hai đại ở trong ở nhóm trai kết đăng thè ở trong bẹp quan cứ một hai mỗi cứ quan hướng quan chỉ muốn cầm lúa sang quan cứ ở miền bẹp quan chỉ muốn nhóm tiền tế hay quan tự thua ơi rư ơi kho được có thua ơi thở cái đó cứ nhóm trong đăng lưu hướng quan to tiền đề chụp quan nhóm được khi nào chụp bật nhóm ở bên nhóm thứ cứ ở bẹp quan chỉ muốn quan to tiền đề bớt sân chia quan nhóm chia quan mình đại thè quan mình mong muốn cứ score chớn chẳng đăng thay nhóm chỉ của sang hoặc quan chẳng bớt sân chia nhóm ở Facebook quan tại nhóm lên tên chẳng cứ ở bên đại quan thứ cứ nơi tại kia nhóm mình dậy phép nhóm chẳng cứ nhóm trong đăng lưu và to tiền đề chẳng nhóm trong cho ba loa thè ở bên đại nhóm chỉ muốn của sang nhóm nắng cứ ban lên đẹp khi nào đại sẽ hào chẳng á vì phụ phép để lưu hưởng ở lo lo màu đó nhóm cư non tả ở bài trận chấn dương thử của hình dương cho ba loa bởi sân chỉ dương lên cái nghĩa của mình đây thử lễ dương qua tập hẹp tha ok ở nhóm pin nhẹ có cứ bật chỉ ban lên cái nghĩa mềm chồng đồng bây cũng ở mình là vậy để tẹt tôn cái được ca vô cho lắm ấy tha ở nhóm chúng mới quan nữa chiều play pool đừng khen nhiều chẳng á nữa chẳng chiều vậy để nhóm bỏ xe tới nhà để quan trọ lên nhóm tha nhóm trong là bấy rồi có trong trong hai hướng khổ sao ấy kia đăng anh chẳng ấy nó cứ ọt thế nhóm chìm được nhẹ đã sầm mán nhóm chút chất ấy đã thòm đá đi cùng em bọn cơ hồ bọc bì nhóm lái cứ nhóm ọt sơ phân giấy ọt sơ ấy cứ hồ bọc bì đầy nhóm lái cứ nhóm lái tập bì hướng lật hoa nhóm lũ ấy chà bất sân chạy ọ nhóm giấy ấy xế cứ nhóm ọt sơ phân giấy đôi kê đọt tòi yên chẳng ấy chà chẳng chỉ mua là hai đầy nhóm phô lên cái này chà hay là lời nó cứ lái tiết mua là hai đầy đọc trên đọc ca lái tiết cứ mua là hai đầy xám bây giờ nhóm khó than nhóm lên khi nhìn nó cứ quạt chọt nhóm đại thà ok trong là bấy muối hay quạt bài chỉ chọt nhóm thà nhóm bàn thuộc trởn hơi hay miền nẹ tỉ bây đưa có khổ xa nhóm quạt mệt mệt ấy chẳng nó cứ miền mặt tệ chụp bò tràn chẳng cứ nhóm bàn chỉ khó than nhóm lên nghe hai chân quạt miền mặt tệ chụp bò cất lơ nhóm lo có miền khổ có miền miền nẹ chọt chọt và can trởn tay miền nẹ khác cứ quạt cứ tập lời lo cứ quạt cứ máu cứ quặn chảy theo ok chỉ kia nhẹ nát tia lưu tia nhẹ nâng trong trời nhưng chưa sọp nhưng còn đăng cho ba bị bịa nâng bộ mình phải cùng em ôn chảy cái nhưng đăng cho ba đội nhưng hoàng ngày trong cùng em ôn đọc đại đăng ha vậy để nhưng đồng bà hoàng ngày nâng bạn trên to ca lên nhé nó còn cùng em ôn đăng được kia đây bạn cùng em ôn ở kia về để nhưng lên nâng
ពួកបងប្អូនថាខ្ញុំសំដែងពីព្រោះរងថ្ងៃហ្នឹងគឺខ្ញុំមិនដែរមានចំនួនឬក៏ដែរអីនៅក្នុង Facebook ឲ្យពួកបងប្អូនដឹងទេអញ្ចឹងបានពួកបងប្អូនថាខ្ញុំសំដែងពីព្រោះដែរឃើញអីសោះហើយអ្នកខ្លះក៏ថាខ្ញុំ Facebook ខ្ញុំគឺគេ hack account hack អីអញ្ចឹងណាប៉ុន្តែការពិតគឺមិនមែនទេដូចគេនិយាយអញ្ចឹងចង្គៀងអ្នកណាឬផ្ទះអ្នកនឹងមែនគឺដោយសាររឿងតែពីអ្នកគ្រួសាររបស់ខ្ញុំហ្នឹងគឺមានតែខ្ញុំទេហើយនៅគ្រួសារខ្ញុំទេដែលដឹងថារាល់ថ្ងៃជីវិតប្រចាំគ្រួសារខ្ញុំគឺជួបព្រមបែបណាដែលកើតលើខ្ញុំបានខ្ញុំឈានដល់ទៅលែងលះគ្នាដែលមិនអាចនៅរួមរស់គ្នាបានតទៅទៀតហើយដោយសារពេលដែលខ្ញុំលែងលះហ្នឹងគឺមានការសោកស្ដាយច្រើនដោយសារពួកគាត់ថាពួកខ្ញុំជាបុគ្គលដែលគូដែលគំរូដែលអាចឃើញមានការជួបប្រកាយគ្នាឬក៏សូពីអារម្មណ៍នៅក្នុងបណ្ដាញសង្គម Facebook ឯចាអញ្ចឹងគឺជាគំរូល្អគូដល់ល្អបាក់ដល់ល្អផាដល់ល្អចាអញ្ចឹងគឺខ្ញុំនិយាយមែនគឺបើសិនជាអ្នកដែលបានបញ្ចេញអារម្មណ៍ណាគឺគាត់អត់សូវមានសម្ពាធទេដូចខ្ញុំអញ្ចឹងតែចង់និយាយថាពេលដែលមានរឿងអីកើតឡើងក៏ដោយលើខ្លួនខ្ញុំគឺខ្ញុំតែងតែលាក់ទុកជាច្រើនអញ្ចឹងគឺដល់ពេលមួយដែលខ្ញុំឥឡូវហ្នឹងគឺខ្ញុំទ្រាំនឹងបានដោយសារដូចខ្ញុំនិយាយអញ្ចឹងគឺការទ្រាំផងមនុស្សគឺមានកំណត់ហើយអ្វីដែលខ្ញុំមួយខួសារខ្ញុំនៅជាមួយគ្នាហ្នឹងគឺ13ឆ្នាំហើយហើយឥឡូវហ្នឹងខ្ញុំមានកូនដល់13នាក់ទៀតចាអញ្ចឹងគិតមើលពួកបងអ្នកដែលគាត់ស្រីស្រីគ្នាយើងខ្ញុំដឹងថាពូពូបងបងបរោះគាត់យល់បែបមិនទេប៉ុន្តែបើខ្ញុំគិតថាអ្នកដែលគាត់ធ្លាប់មានខួសារធ្លាប់មានបញ្ហាខ្ញុំជឿជាក់ថាគាត់ចាយល់អារម្មណ៍ថាមនុស្សស្រីមិនដែរអ្នកណាគេមានកូនហើយហើយបែរជាចង់ទៅលែងប្តីចោលឲ្យនៅមេម៉ាយទេត្រូវឲ្យពួកមីងបងប្អូនគ្នាហើយជាពិសេសគឺប្តីខ្ញុំគឺអុកញ៉ាទៀតត្រូវអត់ចឹងមិនដែរអ្នកណាគេត្រូវលែងប្តីអុកញ៉ាមកធ្វើជាមនុស្សសាមញ្ញទេសុខចិត្តឲ្យអត់អាណិតកូនទេហើយដែលមានប្តីជាអុកញ៉ារស់ស្រួលហើយហេតុមូលហេតុអីបានខ្ញុំត្រូវជាលែងប្តីមកនៅជានារីមេម៉ាយត្រូវមើលកូនឲ្យខ្លួនឯងហើយរឹងពឹងដល់ខ្លួនឯងឡើងវិញចឹងគាត់ទៅពាក្យខ្ញុំប្រហែលម៉ាក់ហ្នឹងគឺពូមីងបងអាចយកទៅគេងគិតបានមុននឹងចាប់ប្រកាន់លើខ្ញុំថាខ្ញុំមិនចេះខ្ញុំមិនចោះអញ្ចឹងខ្ញុំអត់ចង់លឺទេពាក្យសម្ដីហ្នឹងលឺដល់គ្រួសារខ្ញុំម៉ាក់ប៉ាខ្ញុំហើយអ្នកជុំវិញខ្លួនខ្ញុំពេលដែលគាត់យកមកនិយាយប្រាប់ខ្ញុំខ្ញុំមានអារម្មណ៍ថាខ្ញុំហត់ត្បាក់ទឹកចិត្តលើដើមព្រោះដូចនិយាយចឹងមនុស្សម្នាក់ម្នាក់ពេលដែលជួបរឿងហ្នឹងទោះរឿងមករបៀបមិនក៏ដោយគឺមានអារម្មណ៍ថាវាពិបាកនឹងទទួលយកចាអញ្ចឹងគឺដោយសារដូចខ្ញុំនិយាយចឹងគឺខ្ញុំទទួលរងនៅការផ្លូវចិត្តច្រើនចាគឺអ្វីដែលពួកសាខ្ញុំធម្មតាប្រៃពុនណាខ្ញុំលើកឧទាហរណ៍ចាប្រៃពុនពេលដែលហួរនៅមួយគ្នាគឺចង់និយាយថាមុននឹងយើងដាក់ចិត្តថាយើងការដូចខ្ញុំក៏ដោយមុននឹងខ្ញុំដាក់ចិត្តថាខ្ញុំយកគ្រួសារហើយទោះខ្ញុំអាយុតិចខ្ញុំមានគ្រួសារតាំងខ្ញុំអាយុ8 9 10ឆ្នាំចាឥឡូវខ្ញុំអាយុ30ហើយចាអញ្ចឹងគឺយើងត្រូវគិតខ្លួនឯងថាតើយើងធ្វើជាប្រពន្ធគេម្ដាយគេប្ដីគេឲ្យគេនឹងប៉ាគេហ្នឹងគឺតើយើងឈរលើកូកាអីចាគឺយើងមានន័យថាកូកាអីនេះមានថាតើយើងអាចលះបង់ការសុបាយខ្លួនឯងបានអត់ចាយកគ្រួសារនិងកូនជាធំបានអត់ចាហើយលុយកាក់ជារបស់ក្រៅកាយគឺចង់និយាយថាលុយកាក់អត់សំខាន់ដូចពេលវេលានិងទឹកពេលវេលាជាមួយនឹងជាមួយនឹងក្តីសុខគ្រួសារនិងស្នាមញញឹមគ្រួសារអត់ចាបើសិនជាអ្នកទាំងអស់គ្នាហ្នឹងអត់មានចំណុចទាំងអស់ហ្នឹងគឺខ្ញុំចង់និយាយថាទោះអ្នកទាំងអស់គ្នាប្រឹងដល់ប៉ុណ្ណាគឺគុំតែឈានដល់ផ្លូវបែកហើយអ្វីដែលសំខាន់ជាងគេមួយទៀតគឺការស្មោះត្រង់រវាងប្តីនិងប្រពន្ធចាគឺដូចខ្ញុំនិយាយចឹងបើសិនជាឧទាហរណ៍ថាខ្ញុំល្អតែម្ខាងទេនេះស្រាប់ប្តីខ្ញុំអត់មានចំណុចហ្នឹងទេអញ្ចឹងគឺមូលហេតុដែលខ្ញុំឈានដល់រងថ្ងៃហ្នឹងគឺខ្ញុំដល់បែកបាក់ពីព្រោះមនុស្សម្នាក់ម្នាក់យើងត្រូវការទាំងពីរអ្នកល្អទាំងអស់គ្នាបើសិនជាយើងល្អតាមខាងគឺតើរួចទេព្រោះបើថាលើហើយនឹងខំអញ្ចឹងណាសកត់យូរយូរទៅវានឹងកែវដូចថាខ្ញុំឧទាហរណ៍ថាកែវចោះបើសិនជាម្នាក់ចាំតែបោកទៅដូចថាខាងប្តីចាំតែបោកកែវហ្នឹងឯងហើយខាងប្រពន្ធចាំតែយកកែវទៅបិទនៅលើអាកន្លែងដែលគាត់ធ្វើឲ្យយើងប្រេះឆាប្រេះលើថាស្អាតម្ដងតិចម្ដងតិចស្រាមឯងស្រាមទៅគាត់ព្រឹងកំតិចទៅអញ្ចឹងកែវដែលខ្ញុំបិទហ្នឹងយូរយូរទៅវាស្រាមធ្វើឲ្យយើងរៀបថាមិនអាចរស់នៅជាមួយគ្នាបានដោយសារកែវហ្នឹងគឺអស់កន្លែងនឹងបិទកែវសម្រាប់ជាប់ទៀតហើយអញ្ចឹងបានរងថ្ងៃហ្នឹងគឺខ្ញុំឈានរហូតដល់បែកបាក់គ្នាដូចយ៉ាងចឹងខ្ញុំព្រឹងកែវយកកែវហ្នឹងទៅបិទរយៈពេល3-10ឆ្នាំពូមីងបងអូនគឺពាក្យហ្នឹងគឺមានអារម្មណ៍ថាខ្ញុំតស៊ូមែនតើពូមីងបងអូនដឹងថាអារម្មណ៍ឈឺចាប់នៃការបែកកែវហ្នឹងវាខ្លាំងប៉ុណ្ណាហើយបានយើងឈានដល់ការបែកបាក់ព្រោះខ្ញុំអត់ចង់និយាយរឿងច្រើនតែច្បាស់លាស់ជាក់លាក់ដូចថាគេនិយាយថាដូចមកគេចង់ឲ្យគេឃើញរឿងក្នុងគ្រួសារមែនខ្ញុំអត់ចង់ឲ្យគេដឹងទេខ្ញុំជាមនុស្សប្រភេទមួយដែលថាគឺលក្ខណៈពូមីបងប្អូនគឺអត្តចរិតខ្ញុំមិនមែនជាមនុស្សនិយាយច្រើនបរិយាយច្រើនហើយសម្ដែងច្រើនទេគឺខ្ញុំអត់ចេះទេចាគឺខ្ញុំ
มียนฮักก็เหม็นฮักยมล้อได้แต่เหมือนยมชุดชนใจเอาไว้ปัดการุ่นเลยปัดก็ยมใจแช่ยมถอมบ้านปนน้ำก็ยมเทือบ้านปนนังแช่แช่จังก็ยมจีบโต้แช่จังยมเหลือที่ฮอแท้ได้แซ่เลยป้นก็ถักแกล้อจมูกขี้เถื่อนจะมาเตียงซองแข็งแช่ให้จังมูลให้ได้ยมเหมือนไอเนยจมูกโคแซ่ยมแบนก็ไหวได้ยมบอกแซ่นี่ก็ดำไปก่อนกูมีบอกอุ่นเจ้ายมประกันยมหรือกับประกันกอดเลือดลัวแต่งซองแข้งแบบยมโยมแบบเบาใส่มันเป็นทางยมใหญ่นั่งคือลำใบโยมละอ้อหรือก็คลุนแข้งขู่แซยมอขวะหรือก็ละอ้อไอ้ยมคือใหญ่มากในกระดาลำใบการจับนี้จับดอยสันเตปิที่ให้ดอยอเมริกันใหญ่ทางยมแจขู่แซยมจ่อคืออ่อนเตใหญ่มากคือสมัยผู้ปีนี้คือยมใหญ่นี่คือชิคแคร์ปัดจังผู้มีบอบอุ่นอายุตั้งใหญ่ไปต่อบ้านก็ไอ้เหล่านั้นคือกดเป็นใหญ่ไปต้อนคือจับยมแจจับยมจ่อทางยมนั่งเหรอจะเลยทางบ้านตัวปีขัวแซ่ยมนั่งเฉยนะอินช่างยมยอแล้วถึงมีเนี่ยติดเบย์ไอ้จังๆให้ดูของมวยเตี้ยคือกดกระแทงยมนั่งอัดเช็คกระดกอุ้นซ่อไม่โกขอหือติดตัวไม่ชมเหมือนอัดเลือกแรงช่างยมเลือกอุติฮอมแบบนี้นะคือเนี่ยแนวขมิ้นหรือใส่แนวได้จองแรงก็ได้ขณะที่ออกง่ายยมใหญ่ดับปั้นนั่งปูไม่บอกอุ้นยอแล้วอัดแต่ในยมจะมาคือแหละขณะเชียนน้อยยมแรงนี้คือยมถอดช่วยกดเบย์ถอดชนะไปช่างตัวยมใหญ่อุติฮอหึงอารมณ์ยมช่วยนั่งแก้วได้ยมใบช่อคือยมกุมเตะแก้วนั่งอยากเปย์ใบดอกใช่ไหมแต่ยมเพิ่งดักแก้วทำมันไอ้ไงจังแก้วนั่งเลยคือออกไหลนั่งดักแก้วโชว์อ่ะออกดักแก้วโชว์ตั้งชื่อยมบ้านยมดอกไงนั่งบ้านภูมิมงคลออกนิดดังแท้ยมปัจจัยสมัยจัดจ้าบ้านล้อเป็นมาโรยเปอร์เซ็นต์ได้จ้ามาโรยมวยเปอร์เซ็นต์มองคือยมมวยก้อนคือเหมือนไอ้อุ้มรุ่นเลยจมูกขี้เนื้อโตเตี้ยทีแช่คือปัจจัยใบขี้เนื้อเหม็นเต้นพี่พัวบริษัทจิปตอนื้อคือจังใหญ่แทบีมันเหม็นปะปะแตงยมไม่ปะปะแตงโกยมไปแซงคือสเตอร้องไปได้ยืมทองน้ำหรือหัวน้ำไปขึ้นไปได้ปะปะเลยจะต้องคือแตงหัวแซงยมแตงยมไปเคยมุกนี่อับสบายจะให้วิอาเคยถวยโกนเคยจังไหมจังเหม็นประกาศทักการเล่นเล็กขึ้นนี้ถวยเอาอยู่ถวยเอาอยู่โกนปะปะเอจังไปยืมสุกจะแทงยืมการยืมเล่นเล็กให้ได้สวยจังการจุกมุกโกนจีหลงทั่วมาแดงก่อนมาจึงยืมหัวน้ำขึ้นไปขึ้นไปแช่งไงให้ยืมปะไก่ขึ้นนี้รู้ก็สเตอร้องมันเนี่ยอับสบายจะอดมีกำลังต่อหอกแข้งยืดเพื่อหรือก็อดสบายจะหุ่ยขี้นี้นั้นนวมแต่ปะปอดอสเตอร้องโกนี่จังยมจ้องโกนยมตัวตัวร้องนั่งไงจังยมจ้องยมมีร้องซอสแล้วยมจ้องตัวตัวร้องปะปะจะปะต่อทีสให้ก็จ้องกูแซยมทวนจังเลยยมต่อทีสก็จ้องกดมอปะปะจมูกยมต่อทีสได้แต่แซ่บยมปีนี้คือมีอัตจิตรับเซ็งขี้โกนแกงขู่แซ่นั่นคือข้อขี้ได้คือแซ่ยมถ่วงใบหนับแชมป์นี่คือโกดคือยมมีร้องแทนยมจ้องบ้านประเด็นแช่แช่ตัวยมใหญ่จะได้แต่จังบ้านขู่แซ่ล้อคือตัวแต่แตงแข้งในรีนแข้งบ่อร้อนนั่นคือกวาดโยสลบแทงคือกวาดขบขวานในแทงนั่งไงสลันขู่แซ่จีงสลันครวนไอ้สลันอัดสลันลุยบกอ่อนแน่ก็ดึงบกไอ้ระบอไอ้นั่งเฉินจีงเปย์ไปเลียจมูกนกปะปูนโกนในใจให้จีบแซ่คือแกงกบอดแจ็คคือสำคัญของพอดสไลน์สมอคือบางครั้งใส่สมอคางพอเขาถือบอสมอได้จังเหมือนแข้งใส่สมอหลังใบดับฉันน้ำคางพอของกุยแต่กบดใบดับฉันน้ำได้จังการลึกเล่นตัวของมีนกับนัดได้ยมอุติฮอแบบนั้นนะจึงมันจังใหญ่เฉินนี่จังคือปูไม่ปนโยจะมาให้จังคือมันอาแต่ได้บ้านนี่แจ็คกุมห้องมันร้องยืมเล่นโลลึกเล่นตัวบ้านแต่บนกุมห้องโจมร้อยโดนให้คือขึ้นอย่างนั้นลึกเล่นตัวก็ยืมบ้านนี่คือคือยมใหญ่จังแก้วใบเฉินไปจังคือยมอ๋อให้อับอายหัวเนื้อเด็ดหัวยมหัวเนื้อไม่ดับฉันนั่นคือแต่แซ่โกนตามแบบดอกไม้ยมหัวเนื้อดอกหัวไงนั่นเป็นสัญจรอัดโกนเด็ดโดยมีแหน่เก๋มีมันดึกใส่แน่เด็กจ้องหัวเนื้อดอยตบพเนกี้เถื่อนอัดดอยแกยืงเคียงดอยตบพเนกด้วยก็ปุบปั๊บจะได้ยมใหญ่แม่จ้าโอเคจ้องเด็กกูไม่ปนโยเลยนั่นคืออัดมีแหน่เก๋จิตใจคือยมอัดมียมแหน่ถือแรงได้แต่มีฐานะที่ออกง่ายจ้าคือมูลค่าด้วยยมใหญ่ฉันคือการหัวเนื้อหมดยมชมวยนังกอดคืออัดโชว์สมรองคณีแจงคือเซ็งคณีกกอดเซ็งยมเซ็งแต่มาโดนจังนะแช่ให้เชียร์แซ็คคือกับฮอตได้คือกอดได้กอดกิบสังกัดเพลย์จัดเพื่อได้ยมแต่ได้จังคือยมมันไอเลือกแรงโตไอกอดปีมาโดนมาโดนมาในไปผัวโอเคเลือกแรงโตให้กูแต่มาหนึ่งนั่นคือฉกแบบกระเปื่อแบบนังต่อติดยมจ้องใหญ่ทักกอดเพื่อไอเธอไอยมขอที่ฮอตทำมาหนึ่งได้เพื่อเขาให้คือเหมือนไอเพื่อมาดองเกล็ดเลยมจังนะให้กันเมื่อจะอยากเปย์ใบดอกฉันนั้นไม่ได้ยมเลือกแรงตัวไอ้กอดช่างปูเงินปอนกลัวแต่อยู่เลยแทนตาเพลิดเพลินยมยมถมปนแน่ดำใบโก้นดำใบครูนยมตัวปูปูแม่ดำใบโก้นนี่ครูนยมตัวแล้วปูเงินปอนเถอะไปไหนเนี่ยเกอแทเตอร์จีใหม่ไม้คือเนี่ยคลาสมินเกเมืองเงี้ยผัวกอดไปคลาสกอดจะใส่ใหม่ไม้ได้อัดแจกดอัดเริ่มวอมครุ่นไอ้กดอัดถิ่มเพลิดเพลินแทนโอ้หรือกดบัดบอมไปได้ห้าอินจังคือกดอัดเหิร์ดมือบัดเพลิดเพลิน
ทุกการก็มีเนี่ยครับคือประเด็นก็มีใส่ที่จ้าก็เองจังนะจังก็ไม่ไม่ให้ประเด็นมีใส่ให้จัดก็ในสลายประเด็นก็จังคือก็ประบาดจัดคลังอ่ะยมจะตัวสกอร์ร้อมหนึ่งปัจจัยยมมาเลยนั่นคือยมประบาดจัดคือเหม็นก็ทางคลาดประเด็นยมถือมีเนี่ยทำไมหรือก็ไอ้ยี่คือยมประบาดจัดโดยยมพอเฟซบุ๊กยมคือยมสไลด์เปรียบเบนดับใช่ไหมได้ยมจำนายเลื่อนมาหรือข้อนั่งแดกขนาดไหนคือได้สร้างยมก็ทักก็อัดทุนจังได้ยมไม่อัดมีไงนั่งสมัยยมไม่พูยมกดมือตัวแหลบบังเฉินนะพูนพูนอคเนียสมัยยมตัวให้มีมวยเทียดคือตั้งปีดาวมั้งคือยมอัดจองใหญ่ใหญ่คือตัวยมอัดตอนเนอะมีหึงจมูกหรือขู่แซยมกระดาษคือผู้มีมือบนต่อคณีย์แต่จะชงแท้ให้ไอ้ยมสะอาดได้ได้ให้ไม่ก่อโยขู่แซยมกดอัดซื้อสะอาดอิงจังนั่นนะไอ้ภายจะกระแทกโยมนั่งสลายกวาดได้แซ่กวาดจีโกนออกแง่ไอ้จังปุ๋ยไปดามคือกวาดเหม็นออกแง่จ้าคือกวาดขอดจีโกนออกแง่คือกระแทกโยมสลายกวาดจีโกนออกแง่จังแต่โยมชอบบอกแซ่ลาวินแทคือบัดซันจะโยมสลายลอยกวาดถนัดกวาดคือโยมเดินอัดนอนหัวไงยี่จ้าพี่ผัวคือหัวไงโยมจับได้ขี้เบย์ดับชั้นแอมนั่งผู้เปี่ยนนั่งก่อนยมชื่อจับได้ผู้ไม่มองปอนดังไงเปี่ยนนั่งเหมือนแต่ผู้ไม่มองปอนใหญ่เนี่ยคือบองปอนยมประกาศมายมประกาศไปยมประกาศมองซูยมแทมูลหายได้บ้านยมสลายขู่แซยมผู้เปี่ยนแต่กอดเคยยมประปาชัดคือกอดซูยมแทหัวของไอ้ไทยบันทอมใช่จังยมจังบอกเสียทุกท่านวิจารประดาวใจยมจังอายุฉลองเลยยมแทโอ้กอดนั่งถ่วงใบหนับฉันยมโยกโอนใบนั่งคือเดือดสาลอยกะขู่แซแทงประเด็นยมเองจังก็ได้จังจังว่าใจแท้คืออยากเพย์ใบดอกแชมป์นี้คือยมได้บ้างถั่วสมบัติไอปีโคแซแคมเปญยมเต้ใช่จังจังใหญ่จังให้คือหัวไงยมมีสับไงนั่งจมูกนึงโคแซยมนั่งคือยมจมูกนึงโคแซยมพังปลายครูนไอปีบาดได้แต่เต้มาใช่ยมจังใหญ่แบบนั่งให้เอาไปได้ยมใหญ่บัดซันเชียบัดซันเชียหรือนั่งบัดซันเชียก็ถ้าปัดคือยมมีปูมีบางคนอาจจะสูบแปมักเมยยมบานถ้ากดหัวไงนั่งกดบานเอาเองยมคลายแต่ตั้งปีใบดอกแชมป์นั่งเรื่องกอหัวไงนั่งยมเมียนหัวไงนั่งจมูกขู่แซนนั่งยมนั่งคือยมจับดาวดอยปีเนี่ยครูไอยมตัวปีมาดองติดมาดองติดตัวตัวยมเมียนไงนั่งแต่จังคือยมจังใหญ่เปียจมาแทนเนี่ยแต่ใหญ่แทนยมสลังขู่แซนยมหึงไว้กะยมส่งโตขู่แซนยมคือที่เนี่ยได้ขู่แซนยมคือแม่ยมครูปริยานี่จ้าคือครูแซนยมเนี่ยทอมนะแต่คอมเมนต์แหละขนาดแท้ขอหรือก็ไอ้ได้ชื่อมาชมซ้อมรุ้มคือแต่คือไม่ร้องถ้าไปแต่ยมมาตอนมีครูแซนคือยมสบายจัดไปแต่ยมนึกมือครูแซนยมจ้าจังยมมาจังใหญ่เชิญนี่ขอแท้ไปใหญ่เชิญต้องไปกระโดดยมมาจังใหญ่แท้โอ้เถิดตกในไอ้จ้ายมจังอัดจังตกในภูมิปูนมือผัวยมใหญ่แท้จับตั้งไปยมกจบาทยมแรงขู่แซยมนั่งคือยมกจบาทยมเถิดคลาดเชื่อมหรือใส่ดอกเรืองม้อมตู้ใบไม้กระดาษใต้ใบไม้สมัยโกนยมใบเนี่ยเถิดแกยมเลยมือแทะแจกผัวผัวขู่แซยมกดกดมันยมดังไอ้กดเถิดเป็นแรงผีย่มกดจังทัวร์ชิมหรือแบบนี้ประเภทนี้คือยมอัดจับกระดาษเป็นใต้ยมคือหัวไงนี่คือยมโชว์เลยครัวมันเนี่ยไอ้จังบุษันปอดผีย่มเต๋อคืออัดเนี่ยเมื่อไทยโกนยมโกนใส่ยมเลยตู้โกนผัวยมปงชื่อให้โกนกระดาษผัวที่ผีย่มคือตั้งมาอยู่เหมือนเปิดใช่ไหมแต่ฉันคือยมเธอที่มันจะใส่เรื่องมอมให้คุณย่าดับใบขัวแซยมฉันเอาไว้เดี๋ยวบอกแซนี่คือวิดีโอนั้นคือวิดีโอได้จงคอยสมัยยมถอนให้ดูยมใหญ่ฉันเบอร์ไว้เดี๋ยวยมใหญ่นั่งอัดชื่อไอซูปามักเมย์ยมบ้านนะแทนหัวไงนั้นยมกอดช่วยยมไอคลาให้หรือก็ปีนักได้พลยมนั้นคือยมจับได้ขยี้ม้าบันยมมีหัวไงนั้นให้ตายมต่อสู้ไอคลาบันมีไงนั้นให้ตายมแลบบองไอคลาดำใบหัวแซยมให้หนังกาถั่วมอมนอตอัดทนพอยมไอคลาจังคือยมอัดประตูกวาดได้อัดประตูทำหัวแซยมเข้าไอตั้งอ่ะหัวไงนั้นแรงขี้ก็ยมนั้นอัดประตูกวาดได้ก็ได้แซมมูลฮัตคือยมมีนโกลแค่ทอมได้ยมอยู่ใหญ่แต่ใจฉันคือเปรย์ปนคือบนหนึ่งยังแกเหมือนคือยมมีนโกลแค่ได้ทางยมจองบ้านไปได้แบบไม่เถื่อไอ้ปูมีนปนออกคันนี้แล้วก็ทั้งก็ยกไปได้เนี่ยมีนแบบไปกดจองบ้านเลยหรือไอ้ก็อักควอไปได้กดมีนใส่หรือไอ้ก็อักควอเลยกดนึกแยกกดจำแต่เหมือนกุ้มไปได้จองดาวเลงถึงไม่เธอเตยจังก็ได้ยมอัดเทยมคอคันนี้คือยมจองบ้านไปได้ยม
ล้วสมอลอยกะขออาสมคันเด้จ้องยิ้มจ้องใหญ่ท่านเนื้อเตี้ยละเวงจีมาโตก็สบายจัดเชียงเนื้อเตี้ยพิลาให้จีลานลอยได้จ้องใหญ่จังจานจังคือยิ้มมีโกกาพอยิ้มเซคือยิ้มจ้องมาประเดี๋ยวสมอประเดี๋ยวมีเปรียสำหรับปุ่นโกนขู่แซอดโยมกมดสำคัญให้จีบแซคืออดบัดจัดปุ่นให้โยตักจัดปุ่นนังขู่แซสำคัญจีเกให้สลายขู่แซยิ้มโดยขู่แซกวัดคืออะไรเมืองยีบานเองจ้าโดยยิ้มจังคือยิ้มยิ้มเห็นแต่เดียท่าเอาไปเดี๋ยวยิ้มจ้องบานนั่งคือยิ้มเธอดักขู่แซยิ้มอ้ายแต่กวาดมืออัดคืนจนหลอดล้อยุ่มดำใบตับใบชั้นนั่งเองจังหวะเชียนดองไงนั่งคือกวาดมีการกระเซยยุ่มเหม็นหักกวาดเขาให้กวาดมืออัดคืนจังคือยุ่มส้มถมอะไรนั่งคือยุ่มถวมเลี้ยงบ้านมองคือยุ่มใจจังปีบอารมณ์ยุ่มปีจุ่มหัวหนังแก้วทักนั่งคือปีบ้านไปหายุ่มดักแก้วเลี้ยงชวนจังยุ่มส้มยิ่งส้มจังดอยพิบลงม้วนดอยอัดมีนอารมณ์แท้ชื่อจับนังแท้คลาดขู่ซายิ่งตัวมีนขู่ซาทำไมตัวมีนแอบทำไมหรือยิ่งอัดขู่ซายิ่งอัดบ้านนี่จ้ะจังดอยเรื่องม้วนไม่ได้แท้ยิ่งตัวตาตัวตัวสกอตการ์ปแท้ยิ่งมันไอ้รุ่นนึกน้องก็ได้สมัยโยซับหนังเปียได้เกณฑ์ใหญ่แท้เกณฑ์หนังเฟอร์ดำใบยิ่งตัวใหญ่ได้ยิ่งจ้องบ้านคือควดเฟอร์ดำบ้านนี่ได้สายการเกิดพักควดหนังดอกเบี้ยรุ่นนึกพักควดคือเข้าฟิ่งยิ่งจ้างกวดเหมือนจีบเพจมันหรือพอได้ยิ่งจ้องบ้านให้หนังชิปได้เดี๋ยวยมจองบ้านปอมพัฒนาดอกใบชแนมนั้งยมคำเธอเชียประพลหล่อมาได้หล่อนั่นคืออัดบานนี่จานจังยมเธอตัวสควอกาเป็นเถิดดาจังเบอร์ซันจียมเนื้อปะตอตอเทียดคือยมมีนาและขณะแทนปูไม่มาโอดดังให้สเตะร้องคือปัญหาของเด็กพลอยจัดคือยมอัดเถิดเธอแกไอ้บ้านอัดมีอารมณ์เมื่อโกนหรือก็อัดได้แค่เนี่ยคลาดกดอัดแต่เธออัดตะเข็ดครูนไอ้หรือก็เหมือนจังนะแต่ยมเหมือนชีมันดึกแบบนั่งไงยมชีมันดึกตัวสกอตกับปัดเอาไว้เดี๋ยวยมมีนก่อนแต่ยมชีมันดึกข้อพิเกทของแท้ยมเห็นมีการต่อสู้ชาร์นข้อพิเกทของแท้คือยมมีนจุ่มเนื้อทั่วละอ้อบานละอ้อเถื่อกระบานกระแจจังบันยมห่วงไงคือยมชอบทะเลอำเภอละอ้อจังอย่างนี้ก็เหมือนทั่วเหมือนได้ยมก่อนยมมันได้เบาสไลก่อนยมมันได้ยมก็แท้ยมผังเชียร์ยิมแหละจงเป็นครัวยมขู่แซยมนั่งอายุปียมแท้อำเภอละอ้อยมกูแต่เมื่อคืนพองจังนะกลุ่มชวนไปเหลือเปิดออยมนั่งปวดง่ายง่ายมั้ยคือยืนหนังอัดดอกเลิกใบจานจังเหลืออยากไปใบดอกชแนมนั่งคือยมเลิกแรงตัวไอ้กอดเฉินดองไอ้จานจังคือเพลนี้เขายมอัดกอดเอาไปตัวกอดได้ไปจีนยมเตรียมเตี้ยโฉดไปให้กอดได้เท่าบ้านจังนะจังยมสับสมจัดกอดด้วยคณีให้จมวยสมจัดปูไม่บอมโอ้ด้วยคณีคือยมแต่ปีเนี้ยจมวยหนังดวงชายนั่งคือยมแรงคณีดอกสันแต่บิทีดอกอามีเนี่ยแน่ข้ออามีเนี่ยแน่เถิดได้ให้ไว้ได้ยมเบาเสียนั่งคือยมวัดช่องเอาไปได้ยมแรงคณีนั่งเฮ้ยตั้งใจอยากขอพี่ขู่ซายมหรืออาจจะอยากขอพี่ยมจอดยมเท้ายมจังระเบิดหรือก็ยมบ้านถอดเฉินเฮ้ยยมเธอมีเนี่ยติบไว้หรือก็ขู่ซายมแจ้งจอดออดเลยคือยมแต่ปีนี้บ้านโชว์เลยกูการยุทธศพคณีแต่ปีนี้บ้านแรงคณีดาวสุบัวจานให้ปุ่มยมแต่ปีนี้ยมมาดังไอ้บุญยมสมัยยมโตคือยมมาประญาจะแทนยมหลังเธอจีมนายแล้วให้นางจีนรีมันใบไม้มันเนี่ยได้เรื่องม้วนจานดอยออดขู่ซ่าก็ยมไอ้รูนเนื้อแม่นจานให้จีบซะคือสมัยโกนยมแต่ใบแต่มาดองนะให้ดูยมใหญ่ช่างยมประดมตือบองบองปุ่มมิ้งมิ้งหรือก็อมอมโอนโอนดีดีต่างคนนี้จังยังเถื่อเรื่องมอมให้ยังเถื่อเป็นโครงการชีวิตยังแบบบ้านจะมาลูกจ้างเหมือนแม่เช่นกันเถื่อจ้างจังโดยยมหนึ่งบนหนึ่งยมเห็นดัดจัดไลฟ์ให้หนึ่งพบเฟซบุ๊กทางยมแรงขู่ซ้ายยมคือยมกึศจะมาอยากเป็นใบดับใช่ไหมคุณมิ้งปุ่มต่างคนนี้คือยมจุบหึงเชิญสมัยขู่ซ้ายจ้างจังไปเดี๋ยวยมเลี้ยวคือยมอัดซื้อมิ้งเชิญในจ้างไปเดี๋ยวยมมิ้งขู่ซ้ายให้มิ้งโกนเตี้ยบัดยังดังแท้สมปีนังเปียธรรมดาเนี่ยปุ่นเกย์นั่งเป็นมีนแบบใหม่จ้ะจังยงปิดเจียอาคุณปุ่มมีบอกโอนต่ออาคณีจ้ะจมูกตักชัดจ้ะได้ตายตายเผาเปียไหมอ๋อเลือกตักชัดยมจ้ะเลือกตักชัดยมชิบใส่ให้หนังจูเนี่ยค่ะคือหมายตัวยกเบาแสยจ้ะคือกดมีการเกิดล้อคือกดยายมาหมองกัดจุดเปียร้องยมมัทแทนังไงได้สามีนหึงเฉินจะกินเนี่ยนะเพื่อนเนี่ยนั่งบันยมเชียนร้อนละการแรงจ้ะคือยมอาคุณเหมือนแต่ได้กัดยมยมให้คือยมโซมาไปโต้รอเหรอจุดปูเนี่ยได้กัดกึศข้อเลยยมแทนยมแจ้งจังระเบยแทนยมมีเนี่ยติเบยแทนยมสลายลุยบันยมมีขู่แซยมหลังบ้านลุยขบให้ยมแจ้งยินจังให้แต่ใหญ่ดักขู่แซยมให้ชมวยหนึ่งแต่จงเป็นครูนยมจังไปได้ยมลื้อคือยมหัดแต่มีสังเกตพลัดจัดจังบานเอาไว้ได้ยมลายนี่คือยมจองเบาเสียอ๋อนั่งให้ยมสังเกตแทบไปได้ยมลายนั่งให้ภูมิบางคนมือปิดตาโอยมนั่งให้ส้มชกใหญ่ไปหึงปีมลพอยมเตี้ยแจยมส้มจับปีไงได้ยมลายนี้ภูมิบางคนแต่อ๋อคันนี้ก็คือยมตัวยมเจเนอรี่ไม่ไม้ก้นใบกระดาษแต่ยมหนังสตรองเรื่องม้วนโชว์ชีมาได้แล้วอ๋อหนัง
จีนรีมันเนี่ยได้ท่าเรื่องมอมรู้เลยแต่มันเนี่ยไอ้แบนนะจังยิมส์ก็ต้องกูมีปนออกคันนี้กลมถ้วยยิมบ้าตัดชัดใจให้ชมใหญ่หึงปีมูลให้ก่อยิมส้มได้ท่าคือหึงขู่แซงยิมฝากกอดอามีเข้าไอ้หมวยยิมได้หัวไงนึกก่อยิมออกก้นก็ได้แต่ถ้วยยิมสกัวจิบท่าได้ปนหมวยคันนี้นั่งหมวยยิมออกก้นได้คันนี้แช่จังออกปัญหาคืออามีไหนนะข้อไหนนะเธอไปได้ยิมใหญ่นั่นคือสั่งไอ้ปีกับไอ้เนี่ยเก่งใหญ่เลยยิมแต่ปีเนี่ยโตเตี้ยแช่คือยิมออกก้นเหใช่ให้ด้วยยมใหญ่ตราตราจังคือแม่นเอาไปได้ยมไลน์นี่คือดำใบใหญ่ตัดแดกกับห่อตะเลือข้างขู่ซ้ายยมท่าโดยซ้ายกดมันละอ้อขบดอกคือโก้เจี๊ยบปลามันละอ้อเจี๊ยบปุ๊กมันละอ้อไอ้ยี่นี่คือยมใหญ่ท่าคือปีอะไรยมให้หนูบอกแสกเกลือเนี่ยจงเป็นขลุ่นมาชอบประกันเลยยมตั้งปีเนี่ยเองจังนะใช่โอเคจังยมสกมหาปูมีบางคนอาคเนหนึ่งโยลให้ยมจังหอยนักอาคุณมาดองเทียแจจบัวการเลือกตัดชัดให้สลายยมแจให้ยมสกมหาปูมีบางคนอาคเนียนหนึ่งต่อสลายยมให้หนึ่งขู่แซยมแต่แจตุ้ดยมใบบักคเนียนมาประกอบแทปูยมคลาดใจจีมันเลยขอไอแจคือปูยมโชว์เลยกับการออกกว่าแทยมหนึ่งกอดคือมันไอเนื้อปูต่อหมวยคเนียนบานเทียตุ้ดยมใหญ่จังคือทอมแดงมันเลยเนื้อหมวยคเนียนบานคือได้แซเบ็ดโดเธอพูดหมดนอกนี้แม่ดงนั่นสำคัญผมพอดไปได้ยังมีนจัดสมาร์ทนั่งไงบ้านนั่งเหมือนคืนบ้านเราดอหัวไงให้ดอมีการขบอดเองชั้นนั้นนะตายบนเส้นจับปูมีบอมโอนเหมือนคืนการเหมือนคืนสลายคืนโดยกะอำนาจหรือไอ้มวยคืออัดบานจูงไหวเงี้ยยมช่างใหญ่แทนแจนน้องมีเรื่องอัดเซอร์หรือก็มีการขบอดชัดได้แต่แซงยังอัดสมาร์ทเหมือนคืนจานจังยมใหญ่ปั้นนั่งคือปูมีบอมโอนในกอดอายุเชิญอยู่เชิญให้หนึ่งกอดมีขู่แซให้หนึ่งกอดมีอัตชะล้อมินทอนขนมคลุ้นยิ่งเจอกดเจอแจทักกดปัจจัยโยละไว้ได้ยิ่งใหญ่ให้หนังโยปีตักจัดได้ยิ่งจังใหญ่บ่อแสงนังลังไอ้ปูมีมอบอุ่นออกเรียนจังนะจะให้แบบบาร์ร้อมยิ่งได้ยิ่งใหญ่จังเวอร์ซันที่ยิ่งมันเลือดใส่แต่ต้นซ้ายก็ยิ่งมันอายเนื้อดอกใบหนักชั้นนั้นเราหดดอกโคนใบนั่งไอ้แจคือยิ่งคืออาจแทนยิ่งจิ้มเลือดใส่ได้รึมั้งให้กระเวนช่างไอ้เชิญนะปูมีมอบอุ่นแบบบาร์ร้อมยิ่งไอ้แจแต่คอมพลีตอนในสลังยิ่งช่วยขู่แซงยิ่งแต่ได้แต่ก่อนจะจับยังไงนั้นยิ่งช่วยดวงชายนั้นคืออบมีแปะปอนไอ้ต่อเตี้ยได้แต่กดในแต่เจี๋ยปกพอกโคนยิ่งใบเนี่ยแต่ได้จังกดยิ่งจะจับกดจับยังไงนั้นต่อเติ้ลกดหนังเทอมเปอร์ล้อดำใบปูมีมอบอุ่นออกคะแนนโดยคณีให้นางเจี๋ยปกล้อสำหรับโคนยิ่งให้ยิ่งโดยคณีคือเทอมล้อสำหรับโคนยิ่งให้ช่วยนางเนี่ยช่วยคลุ้นยิ่งครองโคซานยิ่งโดยคณีจับดาวซาจิทำไมลางเว้นดาวยิ่งหมดเพลงยิ่งแช่ยิ่งชกยิ่งมาเหมือนใหญ่มีอบมีเนี่ยนะข้อมีเนี่ยนะเธอยิ่งประจับดาวถมปนังจังนะจะให้ยมสังคมแห่ไปได้ยมใหญ่นั่นก็ชีวัดไปสาวใจมแหลกดอลเนี่ยได้กวาดจุดกำปองได้จุดวิบัติเองจังนะก็กวาดโย่ไปได้ยมใหญ่จะตะเกิดเป็นคลาสยังถ่วมยมโยธาถ่วมได้ใส่ยมถ่วมมันใต้ถ่วมเธอมีกำหนดครูนัยเป็นคลาสสลายโกนสลายเลยสลายหัวแซ่มันใต้ยังเธอเกิดปิดแบดโดนครูนัยห้องแท้ยังถ่วมนั่งถ่วมอาจจะคลาสตัวหลุดไปเลยแต่สำหรับครูนัยนั่งคือไอ้ซากกวาดถ่วมไปแค่นั่งถ่วมกัดเกิดปิดครูนัยรอมกวาดซอจังกูแต่เธอตามแบดโดนครูนัยคลาสมันใต้เหมือนเธอตามแบtừ miền nẹp xe nhẹ bị bơi đôi cổ từ ấy chẳng cứ là hai thằng khôi chân nhung chân dậy tham cua tài rừng mồm nè hay nhung sung bị chập ngày nắng tới phu mi mong ôm về đại mới nhung lai hòa bên nhung lụa âm mật ân đôi cổ lụa bật pha rồng bên nhung ấy chẳng sung chụp xuống bị phàn hà nhung tiệt cứ nhung hoảng ngay nhung tôi sẽ thả lời nhung bàn lên đây nhung đặt khi này quạt cổ vô sờ được khi này chẳng nhung tạm bị nhẹ cứ start thằng mày chẳng nhung bọn trong đằng lư hướng đằng tiệt đây chàng โอเคจำใจจำคอยยิมออกคนผู้มีมาปนออกคะแนนมาลองเทียนนะให้จับปูแคสไลน์ให้หนังตักจัดได้ได้แต่เลือกตักจัดจับปูยงแต่ออกคนเชิญนะจีจงมันจบสมช่วยจดสับสกายหนึ่งรูปกันดังดำใบตัวบานในปัวรมีนทำไมสมออกคนหนึ่งสมจุ่มริบเลีย